바람. 이윤경. 그는 바람이었다. 그의 옷자락에는 늘 바람이 붙어 다녔다. 동구 밖에서 자전거를 타고 들어설 때면 하얀 옷깃에서 바람이 펄럭이며 춤을 추고 있었다. 중절모는 언제나 산뜻하게 각이 잡혀 있었다. 가끔씩 모자 밑으로 흐르는 땀을 소매자락에서 손수건을 꺼내서 말끔하게 닦아내고는 했다. 그는 깨끗하게 닦인 대청마루에 앉을 때에도 손수건을 반듯하게 깔고는 두루마기 자락을 등 뒤로 확 펼치며 앉았다. 그때에도 바람이 일렁였다. 나는 바람의 냄새를 쫓아 등 뒤로 바싹 다가앉았다. 빳빳하게 먹인 풀냄새가 바람결에 흩어졌다. 주위를 맴돌고 있는 나를 불러세워 두루마기 앞섭을 뒤져 지폐 몇 장을 쥐어주곤 하셨다. 그는 나의 큰아버지였다. 돌아가신 아버지의 빈자리를 대신 채워주려고 가끔씩 불어오는 바람처럼 훌쩍 다녀가시고는 했다. 그때마다 나는 약속이라도 한 듯 자전거 뒷자리에 넙죽 올라앉았다. 장날이면 읍내에 가서 까만 에나멜 구두를 사주셨고 자장면을 함께 먹었다. 그런 것들이 주는 기쁨도 좋았지만 나는 큰아버지와 함께 보내는 시간이 더 좋았다. 허리를 꽉 붙들고 자전거를 타고 달릴 때 큰아버지를 지나 내 얼굴에 스치는 바람의 냄새가 좋았다. 손에 잡힌 두루마기의 바스락거리는 소리와 얼굴에 닿는 옷감이 서늘한 느낌이 좋았다. 큰아버지는 모시옷을 즐겨 입으셨다. 모시는 감촉이 깔깔하고 통풍이 잘 돼서 여름철에 즐겨 입는 옷이지만 까다로운 입성을 감당해내려면 많은 수고가 있어야 했다. 큰어머니 혼자 힘으로 많은 농사일을 거두고 짬이 나는 대로 배를 짜고 바느질을 해야 했다. 여름이 되면 큰아버지는 큰어머니가 새로 장만해둔 발이 고운 모시옷을 입었다. 훌쩍 큰 키에 무얼 걸치든 모양새가 났지만 모시옷을 입으면 멀리서도 훤출해 보였다. 두루마기 자락을 펄럭거리며 걸어갈 때면 학이 날개짓을 하는 것처럼 보였다. 우리 집에서 산모롱이 몇 개를 돌아가면 큰 집이 있는 마을이 있다. 큰 집의 나직한 담을 따라가면 넓은 모시밭이 나온다. 그 밭을 지날 때마다 초록빛 바다라는 노래가 저절로 흘러나왔다. 새파랗게 펼쳐진 모시밭이 어린 내게는 넓은 바다처럼 느껴졌다. 한 번도 바다에 가본 적이 없었던 내 상상 속의 바다는 바람에 출렁거리는 푸른 모시밭을 닮았다. 지금도 바다라는 단어를 떠올리면 푸른 파도처럼 진 초록의 모시잎들이 눈 앞에서 일렁인다. 큰아버지는 날고 싶어 했다. 젊은 시절 바람을 타고 넓은 세상으로 훨훨 날아가고 싶었다. 완고한 할아버지의 반대와 종손자리의 무게감에 눌려 날개가 꺾여버렸다. 큰아버지는 그런 자신을 불굴하고 여겼다. 날지 못하는 새는 새가 될 수 없었다. 둥지에도 마음을 들이지 못하고 밖으로만 떠도는 날개 잃은 짐승이었다.
말끔하게 옷을 차려입고 솥을 대문을 나서면 큰아버지는 며칠씩 집에 돌아오지 않았다. 누구는 노름에 빠졌다고 하고 또 어떤 이는 읍내에다 딴 살림을 차렸다고도 했다. 소문은 바람을 타고 부풀려져 날아다녔지만 나는 바람 같은 소문들은 믿지 않았다. 소문은 큰어머니의 귀에까지 들어가 속닥거렸지만 큰어머니는 묵묵히 바느질만 하고 계셨다. 도시로 나가고 싶었던 큰아버지는 날개를 꺾어서 주저앉힌 큰어머니에 대한 원망으로 평생 마음 한 자락 내어주지 않았다. 나는 큰어머니의 가슴에서 이는 바람 소리를 자주 들었다. 대문을 나서는 큰아버지 등 뒤로 흐르는 싸늘한 바람은 세월 속에 켜켜이 쌓여 큰어머니 가슴에 커다란 구멍을 만들었다. 그 구멍으로 하루에 12번씩 찬바람이 들락거렸다. 그 바람은 긴 한숨이 되어 큰어머니를 평생 따라다녔다. 옷자락에 묻어다니던 바람이 기력이 쇠해진 큰아버지 몸으로 파고들었다. 바람은 사나운 태풍이 되어 온몸을 휘감았다. 태풍에 뿌리 뽑힌 나무 둥지처럼 바람을 맞고 쓰러진 큰아버지는 다시 일어나지 못했다. 바람 앞에 무너져 내린 큰아버지는 예전의 모습보다 오히려 더 평온해 보였다. 깔끔하고 꼿꼿했던 모습은 사라지고 물에 젖어 후줄그레한 모시옷처럼 축 늘어진 병든 노인이 되었다. 먹고 입고 배설하는 몸의 기묘한 동작들이 평생 찬바람만 안겨준 큰어머니 손에서 다 해결되었다. 두 분은 어쩔 수 없이 붙어 지내야 했다. 큰아버지는 바람을 맞고 나서야 온전히 큰어머니 곁으로 돌아왔다. 큰어머니의 한 맺힌 넋두리와 가슴에서 새어나오는 한숨 소리를 두 눈만 껌뻑거리며 들어야 하는 큰아버지. 회한의 바람이 사이어진 약한 몸을 애워쌌다. 시장에 나가서 발이 고운 모시 이불을 샀다. 집에 가져와 물에 담그니 한 움큼밖에 되지 않았다. 맥없이 늘어진 모시 이불이 마치 병든 큰아버지의 모습 같아 울컥하고 목구멍이 뜨거워졌다. 예전에 큰어머니의 어깨 너머로 배운 대로 풀을 빳빳이 먹이고 자근자근 밟아 정성껏 다림질을 했다. 깔깔한 모시 이불을 덮어드리자 큰아버지 얼굴이 환해지셨다. 이불 밑으로 비쩍 마른 큰아버지 손을 잡았다. 예전처럼 따뜻했다. 큰어머니는 굳어가는 큰아버지의 손과 발을 연신 닦아내고 주물러 주었다. 두 분 사이에 더 이상 찬바람은 불지 않았다. 서로에게 미안하고 측은한 눈빛만이 말없이 오가고 있었다. 얼마 후 큰아버지가 돌아가셨다. 이제는 바람을 타고 가고 싶은 곳으로 마음껏 날아다닐 큰아버지를 보내드렸다. 큰어머니는 자리에서 일어나면 입혀드린다고 만들었던 모시옷을 태웠다. 모시옷이 재가 되어 바람결에 흩어졌다. 거기 가서는 이런 오신랑은 인제 입지 마소. 착착 감기는 비단옷을 입든가 그도 아니면 따뜻한 무명옷을 입고 사소. 파도처럼 출렁이던 큰 집 뒤의 모시밭도 차츰 사라지고 쇠락한 큰 집을 홀로 지키시던 큰어머니도 이제는 떠나셨다. 나는 지금도 모시로 된 옷이나 이불을 보면
두 분이 생각이 난다. 평생을 바람처럼 사셨던 한 남자와 그 바람을 온몸으로 맞으면서도 질기게 삶을 이어왔던 한 여자. 두 분의 모습이 그리워진다.